John chapter 19. Ταῦτοι οὖν ἔλαβεν ὁ Πιλᾶτος τὸν Ἰησοῦν καὶ ἐμαστίγωσεν. Καὶ οἱ στρατιῶται πλέξαντες στέφανον ἐξ ἀκανθῶν ἐπέθηκαν αὐτοῦ τῇ κεφαλῇ, καὶ ἱμάτιον πουρπουροῦν περιέβαλον αὐτόν, καὶ ἤρχοντα πρὸς αὐτὸν καὶ ἔλεγαν· Χαῖρε, ὁ βασιλεὺς τῶν Ἰουδαίων. Καὶ ἔδιδασιν αὐτῷ ῥαπίσματα. Καὶ ἐξέλθεν πάλιν ἔξω ὁ Πιλᾶτος καὶ λέγει αὐτοῖς· Ἴδε ἀγῶ ὑμῖν αὐτὸν ἔξω, ἵνα γνῶτε ὅτι οὐδεμίαν ἀιτίαν εὑρίσκω ἐν αὐτῷ. Ἐξέλθεν οὖν ὁ Ἰησοῦς ἔξω, φαρών τὸν ἀκανθινὸν στέφανον καὶ τὸ πουρπουροῦν ἱμάτιον, καὶ λέγει αὐτοῖς· Ἰδοὺ ὁ ἄνθρωπος. Ὅτε οὖν εἶδον αὐτὸν οἱ ἀρχιερεῖς καὶ οἱ ὑπηρέται, ἐκράγασαν, λέγοντες· Σταύρωσον, σταύρωσον. Λέγει αὐτοῖς ὁ Πιλᾶτος· Λάβετε αὐτὸν ὑμεῖς καὶ σταυρώσατε· ἐγὼ γὰρ οὐκ βρίσκω ἐν αὐτῷ ἀιτίαν. Ἀπεκρίθησαν αὐτῷ οἱ Ἰουδαῖοι· Ἡμεῖς νόμον ἔχομεν, καὶ κατὰ τὸν νόμον ὀφείλει ἀποθανεῖν, ὅτι οὐιὰν Θεοῦ ἑαυτὸν ἐποίησεν. Ὅτε οὖν ἔκουσεν ὁ Πιλᾶτος τοῦτον τὸν λόγον, μᾶλλον ἐφοβήθη, καὶ εἰσῆλθεν εἰς τὸ πραητήριον πάλιν, καὶ λέγει τῷ Ἰησοῦ· Πάθην εἶ σύ; Ὁ δὲ Ἰησοῦς ἀπάκρισεν οὐκ ἔδωκεν αὐτῷ. Λέγει οὖν αὐτῷ ὁ Πιλᾶτος· Ἐμοὶ οὐ λαλεῖς; Οὐκ οἶδας ὅτι ἐξουσίαν ἔχω ἀπαλοῦσαί σε καὶ ἐξουσίαν ἔχω σταυρώσαί σε; Ἀπεκρίθη αὐτῷ Ἰησοῦς· Οὐκ ἔχεις ἐξουσίαν κατ᾽ ἐμοῦ οὐδεμίαν, εἰ μὴ ἦν δεδομένων σοι ἄνωθεν. Διὰ τοῦτο ὁ παραδούς με σοι μέζονα ἁμαρτίαν ἔχει. Ἐκ τούτου ὁ Πιλᾶτος ἐζήτει ἀπαλοῦσαι αὐτόν. Οἱ δὲ Ἰουδαῖοι ἐκράγασαν, λέγοντες· Ἐὰν τοῦτον ἀπαλούσῃς, οὐκ εἶ φίλος τοῦ Καίσαρος· πᾶς ὁ βασιλεῖ ἑαυτὸν ποιῶν ἀντιλέγει τῷ Καίσαρι. Ὁ οὖν Πιλᾶτος ἀκούσας τὸν λόγον τοῦτον ἔγαγεν ἔξω τὸν Ἰησοῦν, καὶ ἐκάθισεν ἐπὶ βήματος εἰς τόπον λεγόμενον Λιθόστρωτον, Ἑβραϊστὶ δὲ Γαββαθά. Ἦν δὲ παρασκευὴ τοῦ Πάσχα, ὁρα ἦν ὡς ἕκτη. Καὶ λέγει τοῖς Ἰουδαίοις· Ἰδὲ ὁ βασιλεὺς ὑμῶν. Ἐκράγασαν οὖν ἐκεῖνοι· Ἄρων, ἄρων, σταύρωσον αὐτόν. Λέγει αὐτοῖς ὁ Πιλᾶτος· Τὸν βασιλεῖ ὑμῶν σταυρώσω; Ἀπεκρίθησαν οἱ ἀρχιερεῖς· Οὐκ ἔχομεν βασιλείᾳ εἰ μὴ Καίσαρά. Τάδε οὖν παρέδωκεν αὐτὸν αὐτοῖς ἵνα σταυρωθῇ. Παρέλαβαν οὖν τὸν Ἰησοῦν, καὶ βαστάζων ἑαυτῷ τὸν σταυρὸν ἐξῆλθεν εἰς τὸν λεγόμενον Κρανίου τόπον, ὃ λέγεται Ἑβραϊστὶ Γαλγαθά, ὅπου αὐτὸν ἐσταύρωσαν, καὶ μετ᾽ αὐτοῦ ἀλλοὺς δύο, ἐν τούθην καὶ ἐν τούθην, μέσον δὲ τὸν Ἰησοῦν. Ἔγραψεν δὲ καὶ τίτλον ὁ Πιλᾶτος, καὶ ἔθηκεν ἐπὶ τοῦ σταυροῦ. Ἦν δὲ γεγραμμένον· Ἰησοῦς ὁ Ναζηραῖος ὁ βασιλεὺς τῶν Ἰουδαίων. Τοῦτον οὖν τὸν τίτλον πολλοὶ ἀνέγνωσαν τῶν Ἰουδαίων, ὅτι ἐγγὺς ἦν ὁ τόπος τῆς παλίως, ὅπου ἐσταυρώθη ὁ Ἰησοῦς, καὶ ἦν γεγραμμένον Ἑβραϊστὶ, Ῥωμαϊστὶ, Ἑλληνιστί. Ἔλεγαν οὖν τῷ Πιλάτῳ οἱ ἀρχιερεῖς τῶν Ἰουδαίων· Μὴ γράφῃ ὁ βασιλεὺς τῶν Ἰουδαίων, ἀλλ᾽ ὅτι ἐκεῖνος εἶπεν· βασιλεὺς τῶν Ἰουδαίων εἰμί. Ἀπεκρίθη ὁ Πιλᾶτος· Ὃ γέγραφα, γέγραφα. Οἱ οὖν στρατιῶται, ὅτε ἐσταύρωσαν τὸν Ἰησοῦν, ἔλαβαν τὰ ἱμάτια αὐτοῦ καὶ ἐποίησαν τέσσαρα μέρη, ἑκάστῳ στρατιώτῃ μέρος, καὶ τὸν χιτῶνα. Ἦν δὲ ὁ χιτὼν ἄραφας ἐκ τῶν ἄνωθεν, ᾑφαντάς τοι ἅλου. Εἶπαν οὖν πρὸς ἀλλήλους· Μὴ σκίσωμεν αὐτάν, ἀλλὰ λάκωμεν περὶ αὐτοῦ τίνας ἔσται, ἵνα ἡ γραφὴ πληρωθῇ· διαμερίσαντα τὰ ἱμάτια μου ἑαυτοῖς, καὶ ἐπὶ τὰ ἱματισμᾶν μου ἔβαλαν κλῆραν. Οἱ μὲν οὖν στρατιῶται ταῦτα ἐποίησαν. Ἑστήκεισαν δὲ παρὰ τῷ σταυρῷ τοῦ Ἰησοῦ ἡ μήτηρ αὐτοῦ καὶ ἡ ἀδελφὴ τῆς μητρὸς αὐτοῦ, Μαρία ἡ τοῦ Κλῶπα, καὶ Μαρία ἡ Μαγδαληνή. Ἰησοῦς οὖν ἰδὼν τὴν μητέρα καὶ τὸν μαθητὴν παρεστῶτα ὃν ἠγάπα, λέγει τῇ μητρί· Γυνή, ἰδὲ ὁ υἱός σου. Ἔτα λέγει τῷ μαθητῇ· Ἰδὲ ἡ μήτηρ σου. Καὶ ἀπ᾽ ἐκείνης τῆς ὥρας ἔλαβεν ὁ μαθητὴς αὐτὴν εἰς τὰ ἴδια. Μετὰ τοῦτα εἰδὼς ὁ Ἰησοῦς, ὅτι ἤδη πάντα τετέλεσται, ἵνα τελειωθῇ ἡ γραφή, λέγει· Διψῶ. Σκύβας ἔκειτα, ἄξους μεστάν. Σπάγγαν οὖν μεστὰν τοῦ ἄξους ὑσώπου περιθύντης προσήνεγκαν αὐτοῦ τῷ στόματι. Ὅτε οὖν ἔλαβεν τὰ ἄξας ὁ Ἰησοῦς, εἶπεν· Τετέλεσται, καὶ κλίνας τὴν κεφαλὴν παρέδωκεν τὸ πνεῦμα. Οἱ οὖν Ἰουδαῖοι ἐπεὶ παρασκευῇ ἦν, ἵνα μὴ μένῃ ἐπὶ τοῦ σταυροῦ τὰ σώματα ἐν τῷ σαββάτῳ, ἦν γὰρ μεγάλη ἡ ἡμέρα ἐκείνου τοῦ σαββάτου, ἐρώτησαν τὸν Πιλᾶτον ἵνα κατιαγῶσιν αὐτῶν τὰ σκέλη καὶ ἀρθῶσιν. Ἦλθαν οὖν οἱ στρατιῶται καὶ τοῦ μὲν πρώτου κατέαξαν τὰ σκέλη καὶ τοῦ ἄλλου τοῦ συσταυρωθέντος αὐτῷ. Ἐπὶ δὲ τὸν Ἰησοῦν ἐλθόντες, ὡς εἶδαν ἤδη αὐτὸν τεθνηκάτα, οὐ κατέαξαν αὐτοῦ τὰ σκέλη. Ἀλλ᾽ ܗῖς τῶν στρατιωτῶν λογχῇ αὐτοῦ τὴν πλευρὰν ἔνυξεν, καὶ ἐξῆλθεν ὑθοῦς αἷμα καὶ ὕδωρ. Καὶ ὁ ἱεραρχὸς μεμαρτύρηκεν, καὶ ἀληθινὴ αὐτοῦ ἐστιν ἡ μαρτυρία, καὶ ἐκεῖνος εἶδεν ὅτι ἀληθεῖ λέγει, ἵνα καὶ ὑμεῖς πιστεύητε. Ἐγίνετο γὰρ ταῦτα, ἵνα ἡ γραφὴ πληρωθῇ, ἀστοῦν οὐ συντριβήσεται αὐτοῦ. Καὶ πάλιν ἑτέρα γραφὴ λέγει, ἅψανται εἰς ὃν ἐξεκίνθησαν. Μετὰ δὲ ταῦτα ἐρώτησαν τὸν Πιλᾶτον Ἰωσὴφ ἀπὸ Ἀριμαθαίας, ὢν μαθητὴς τοῦ Ἰησοῦ κεκρυμένος δὲ διὰ τὸν φάβον τῶν Ἰουδαίων, ἵνα ᾆρῃ τὰ σῶμα τοῦ Ἰησοῦ. Καὶ ἐπέτρεψεν ὁ Πιλᾶτος. Ἦλθεν οὖν καὶ ἦρεν τὰ σῶμα αὐτοῦ. Ἦλθεν δὲ καὶ Νικοδήμος, ὁ ἦλθων πρὸς αὐτὸν νυκτὸς τὰ πρώταν, φέρων ἔλιγμοι σμύρνης καὶ ἀλοής, ὡς λίτρας 100. Ἔλαβαν οὖν τὰ σῶμα τοῦ Ἰησοῦ καὶ ἔδησαν αὐτὰ ὀθονίοις μετὰ τῶν ἀρωμάτων, καθ᾽ ὡς ἔθος ἐστιν τοῖς Ἰουδαίοις ἐνταφιάζειν. Ἦν δὲ ἐν τῷ τάπῳ ὅπου ἐσταυρώθη κῆπος, καὶ ἐν τῷ κήπῳ μνημεῖον καινὸν, ἐν ᾧ οὐδέπω οὐδεὶς ἦν τεθειμένος. Ἐκεῖ οὖν διὰ τὴν παρασκευὴν τῶν Ἰουδαίων, ὅτι ἐγγὺς ἦν τὸ μνημεῖον, ἔθηκαν τὸν Ἰησοῦν.